단순히 잡혀주시진 않으실 것 같군요. 다시 앞으로 물장구 치니까 없어진다. 소가 병류에 휩쓸려 쓰러지세요. 계곡의 물결에 잠겨 사라지세요. 방법의 전투 방식. 백해의 조화와 약속을 수호하는 딴지기 등장이요. 우무들과 함께 그대들 맞겠습니다. 어지럽소이다. 저건 세인트온을 공격했어? 그리고 사람? 모두 조심! 귀찮지만 저도 감시자부터 있는 분들이 이렇게 접근하여 하면 어떨까요? 저희도 사용할 수 있을 것 같아요. 이거 참 난감하네요. 자, 시작해볼까요? 제 날렵한 몸놀림이 보이십니까? 보여드리죠. 부유등을 이용한 감시자의 힘을 회색에서 온 손님이란 거야? 저 공포는 아니, 킹수의 포효를 피하려면 전부를 잘 이용해야겠다. 별일 없었지? 그럼 감시자들의 큰 어른을